นึกว่าเมือฮอดบ้านแล้ว ยังบ่ได้เมือเด้อพี่น้อง สบายดีพี่น้อง สบายดีจ้า กำลังสิไปบ้านอำมาลา ไปบุญได้อยู่ มีบ่ บ่เมือฮอดบ้าน ยังบ่ได้ฮอดบ้านอยู่พี่น้อง ยังมาแวะหาหน่อไม้อยู่ ออกหลายอยู่ มันหักกะพ่นบ่ มันหักกะนี่บ่ ฝนหำสองสามเทื่อ สองสามมื้อพุ้นเด้อ สบายดีทุกแล้ว ใส่ โอ้ย สำสิแกงนี่นะ หลายบ่ นี่เด้อ ตัวแดงน้อย ไป เข้ามาบ้านไป ไปถ่ายรูปลงเฟซกัน มันกำลังสิแตกเนาะ มันก็ได้มื้อ อีกสองสามมื้อก็สิออกคัก งัวกิน ทางพุ้นก็ใหม่เบิดบ่แต่ ใหม่มันหลายเฮิงแล้ว ทางนี้บ่ออก ทางนี้ได้แต่ทางเฮาอัน ไปหาทางแถวนานั่นได้ซะ ทางลงมาแถวเราไปหาแต่ไปแล้วนะ ว้า ดอกคูณ งามแท้งามว่าดอกคูณพี่น้อง เหลืองงามเลยเหรอ ไปปลูกไว้อยู่บ้านจักต้นเนาะ เฮือนจักต้น มาดูแม่น้องตี้ไปแวะหาเนาะ ออกจากไอ้ หาดอกกระเจียวกับไปหาหน่อไม้ต่อพี่น้อง เอากระชา มาดูหน่อไม้กันนะ เต็มกระต่า เต็มกระต่าจ้า หน่อไม้เต็มกระต่า นี่พี่น้อง ไม้ที่ไปหามา ที่จริงแล้วพอลล่าน่ะมา ไปหาดอกกระเจียวนำกัน แล้วก็เพิ่นมาส่งอยู่หน้าเฮือน แล้วเพิ่นก็เลยเฮือนมา แล้วก็มาแวะลงหว่างขัวนี่พี่น้อง ก็เลยบ่ได้ไปหานำเพิ่น เพิ่นก็เพิ่นสิมาแวะหาหน่อไม้ต่อได้ มาไปหาดอกกระเจี๊ยบหาแต่เช้าเนาะ แล้วก็มากันแต่เช้า มากัน 7 โมงหนึ่ง มาเบิ่งหน่อไม้ งามขนาดจ้ะ หน่อไม้งาม สบายดีอีกเทื่อหนึ่งแล้วจ้าพี่น้อง ป้าดอกคูณงามไปดิ สิไปบ้านอำมาลา สิไปอันงานแจกข้าวอยู่บ้านเบาเอื้อ กระเทินได้ว่าเราไปหา แล้วก็จะไปสู่อำมาลา สู่เบาออ แล้วก็ไปเลยพี่น้องนี่จ้ะ สิขี่รถจักรไปคือเก่าคือเดิมครับ ช่วงนี้ใส่รถจักร กะเบิ่งในดอกคูณก็คือมางามแท้ ดอกจักร จะมาดูหน่อไม้กันต่อ ไก่ก็แตกแซวๆ หน่อไม้นี่ครับ ฝนตกใส่สองสามเทื่อ ดอกก็แตกเต็มแล้วเด้นี่ เออ กำลังเริ่ม นี่พี่น้อง เต็มกระต่าหน่อไม้ นี่แมงน้อย หน่อไม้ไฟไหม้ ของนี้มันหักกะเตะ ฝนหักกะลงมาบ่กี่มื้อเอง มันฮอดถิดซ้ำเนาะ ถิดหนึ่งพอดี เออ โอ้พี่น้อง อีกสองสามมื้อ สองสามมื้อนี่ เพิ่นแวะลงไปแป๊บเดียวพี่น้อง พอแกง ขายได้หลายบาทเติบเลยนี่ แกะแกง สิแกะขายบ่ แกงกินเหมือนวานนี้นะขายเด้อ เมื่อวานนี้ได้ห้าถุงไปเลยพี่น้อง วานไปหาแถวใดซะ มาแถวนี้วาน ใหม่ไผใหม่คือกันบ่ กำลังตากแถวนี้ เออ นี่ไปแวะหาบางครัวนี่ ไฟไหม้เบิดที่พี่น้อง แต่ครัวจะส่งหน้าเฮานะพี่น้อง ไหม้คักไหม้แน่ เนี่ยกระเจียวกันกินปานใดบัดนี้ กระเจียวกันหลาย เอาไปขาย อยากซื้ออยู่ ขนมได้สั่ง ลมกะสั่ง นายเอาให้เด้อคุณ ลืมเก็บเอา กับใบตอง ค่ะ ดอกกระเจียวค่ะ อันนี้คือผลงานวันนี้จ้า ดอกกระเจียวก็เต็ม หน่อไม้ก็เต็มกะต่านะคะ เห็ดกะพอเห็ดพี่น้อง ผลงานฮะ ผลงานวันนี้ ไปหาหน่อไม้มา แกะออกมาแกงพี่น้อง หน่อมันสิอ่อยสวยอยู่ ส่ำสิงาม ส่ำสิแกงแซ่บ โอ้ย ปีนี้บ่ได้กินแกงอันหน่อไม้ จกมาให้กินเด้อ แซ่บแล้วพี่น้อง แกงหน่อไม้มันเป็นเส้นเป็นเส้น หนวดไผหนวดมัน แหนงไผแหนงไผแหนงมัน เห็ดบดก็ได้หลายเติบอะ เห็ดปวกไก่น้อย เห็ดปวกสิออกเลยนี่ เห็ดปวกไก่น้อยออกแล้วพี่น้อง เห็ดปวกสิออกแล้วนี่ เอาทุกอย่างที่ขวางหน้าจ้ะ แต่แม่น้องตี้ไปไสนี่ บ่มีคำว่าอย่างเดียวกลับบ้านดอกจ้ะ ต้องมีคำว่าสามสี่อย่าง เอาเบิดทุกอย่างที่ขวางหน้า เห็ดปวกสิออกแล้วพี่น้อง เห็ดปวกไก่น้อยออก ปกว่าหั่นนะมันแปนเตอร์ แต่ออก คันออกก็สิสับลาบอยู่เนาะ นี่ ออกคือเก่าแล้ว คือมันเคยออกหลาย ออกหลายเขาขุดกะดอติ มันจะมันบ่ออกเขาขุด นี่หน่อไม้ ได้เห็ดปวกไก่น้อยพี่น้อง นี่เด็ด ผลงานวันนี้แม่น้องตี้ไปหากินจ้า ฝั่งนั้นก็สิเป็นเห็ดบด บด บด โอ้ พอใส่แกงหน่อไม้เสือเดติ เห็ดบด กระเจียว พอดีใส่แกงหน่อไม้เลยจ้า แซ่บ ผลงานวันนี้นี่ละจ้า บด เห็ดบดกับพอแกง แกงใส่หน่อไม้พอดีเลย หน่อไม้ก็เต็มกระตุก น้องจ้า สิฝากบรรยากาศไว้ส่ำนี้เด้อจ้า สิไปหาอำมาลาก่อนเด้อจ้า สิไปงานบุญแจกข้าวเฮือนบ่าวเอื้อแหละ ที่เพิ่นแผ่นั่นแหละ เพิ่นได้ไปแล้วสิไปนำหมู่นะคะ สิฝากบรรยากาศไว้ส่ำนี้พี่น้อง มื้อนั้นข้อยสะออนดอก สะออนดอกไอ้คูนเนี่ยมันงาม เฮือนอ้ายฝั่งนั้นก็แล้วแล้ว ส่วนบ่าวปีซ่าก็ลงกรุงเทพฯแล้วเด้อจ้า ลงมื้อนี้แหละ แล้วก็ลงไป แม่น้องตี้ก็อยู่กับลูก ก็อีกประมาณ เด็กน้อยปิดเทอมแหละ เด็กน้อยปิดโรงเรียนแล้วแหละ บ่แน่แม่น้องตี้ก็สิลงไปคือกัน ลงไปว่ามันเวลาเฮาขายของเนี่ยมันเฮ็ดผู้เดียวมันเฮ็ดบ่ทันน่ะเด้พี่น้อง ก็สิลงไป ฝากบรรยากาศไว้ส่ำนี้ล่ะจ้ะ ขอบคุณทุกคนที่ยังติดตามเด้อจ้า พ้อกันบ้านอำมาลาต่อนะจ้า สบายดีเด้อพี่น้อง